크신 예수님 목소리 높여 찬양해 주님의 크신 사랑 찬양해 나의 힘과 능력이 되신 주 나의 모든 삶 변화되었네 크신 주의 사랑 찬양해 나의 모든 것 대신 주님 찬양해 나의 영원한 생명 되신 예수님 목소리 높여 찬양해 주님의 크신 사랑 찬양해 나의 힘과 능력이 되신 주 나의 모든 삶 변화되었네 크신 주의 사랑 주님의 크신 사랑 찬양해 나의 힘과 능력이 되신 주 나의 모든 삶 변화되었네 크신 주의 사랑 찬양해 주님의 크신 사랑 찬양해 나의 힘과 능력이 되신 주 나의 모든 삶 크신 주의 사랑 찬양해 크신 주의 사랑 찬양해 크신 주의 사랑 찬양해
친구들 찬양 잘 드렸죠? 함께 기도드려요. 하나님 감사합니다. 저희가 이렇게 모여서 하나님께 찬양 올려드리고 말씀 듣는 시간 갖게 해주심을 감사드립니다. 저희가 함께 예배할 수는 없지만 성령님들 저희 희망숲 친구들과 함께 하셔서 지켜주시고 다시 만날 그날까지 말씀 쥐고 살 수 있는 우리 희망숲 친구들 되게 해주세요. 예수님 이름으로 간절히 기도드리고 원하사옵나이다. 아멘. 자, 사랑하는 희망숲 친구들, 오늘 우리에게 주시는 하나님의 말씀을 같이 읽어볼까요? 오늘 우리에게 주시는 말씀은 디모데후서 1장 18절입니다. 같이 천천히 읽도록 할게요. 그날에 주께서 주의 긍휼을 베푸시기를 빈다. 그대는 그가 에베소에서 나를 얼마나 많이 도왔는지 잘 알고 있다. 우리 친구들, 군인 본 적 있나요? 군인? 자, 군인 인사 중에 충성! 하는 인사가 있어요. 충성의 뜻은 우리나라를 최선을 다해 정성을 다해 잘 지키겠습니다 라는 뜻이에요. 자, 하나님의 말씀에 충성된 사람도 있어요. 자, 그의 이름은 바로 디모데예요. 오늘은 디모데에 대한 이야기를 들어볼 건데요. 그가 얼마나 충성된 사람이었는지 자, 한번 들어보세요. 바울은 감옥에서 디모데에게 편지를 써서 보냈어요. 나의 사랑하는 아들 디모데에게 편지를 쓴다. 하나님 아버지와 그리스도 예수 우리 주께서 은혜와 긍휼과 평강을 그대에게 베푸시기를 빈다. 바울은 복음을 위하여 열심히 섬겼던 디모데를 많이 생각했어요. 나는 밤낮으로 기도하면서 충성스러웠던 디모데, 너를 기억하고 있다. 그리고 나는 너 때문에 항상 하나님께 감사 기도를 드리고 있단다. 아, 바울 선생님이 나를 이렇게 기억해 주시고 사랑해 주시다니. 디모데는 바울의 가르침을 통해서 예수님이 기뻐하시는 일이 무엇인지 배웠어요. 말하는 것과 행동하는 것, 그리고 사랑을 전하는 것과 바른 믿음을 보여주도록 해라. 네, 바울 선생님, 꼭 명심할게요. 디모데는 바울과 함께 여러 곳에 전도 여행을 다니면서 하나님의 말씀을 전했어요. 사랑하는 여러분, 예수님을 믿고 천국 가세요. 예수님이야말로 진정한 우리의 구원자이십니다. 역시 디모데는 하나님께 충성하는 일꾼이야. 그러고 말고 디모데는 참으로 충성된 일꾼이지. 감옥에 갇힌 바울은 복음에 충성스러운 디모데에게 복음을 전하는 일을 부탁했어요. 하나님의 충성스러운 일꾼 디모데야, 이제부터 복음을 전하는 일을 내게 맡긴다. 나는 이곳에 있지만 기도로 응원하마. 바울 선생님, 염려하지 마세요. 제가 선생님의 목까지 열심히 복음을 전하겠습니다. 충성스러운 디모데는 바울을 대신하여 열심히 하나님의 복음을 전했어요. 주님께서 맡기신 일에 충성하세요. 하나님은 그리스도의 충성스러운 일꾼을 좋아하세요. 디모데는 바울 선생님이 가장 사랑하는 제자라던데. 그래, 역시 그래서인지 정말 충성되게 보여. 우리 친구들 잘 들었죠? 디모데는 하나님께 충성했어요. 하나님 외에는 다른 것에 마음을 두지 않았어요. 마음이 이리저리 흔들리지도 않았어요. 사랑하는 예수님만 생각하면서 예수님의 말씀대로 살려고 했고 또 예수님만 전하며 살았어요. 요즘 예수님을 믿는 사람들 중에 예수님께만 충성하는 사람들이 많지 않아요. 사랑하는 우리 희망숲 친구들, 우리 친구들 디모데처럼 하나님의 자녀답게 예수님께만 충성하는 귀한 친구들이 됐으면 좋겠어요. 우리 친구들 말씀을 얼마나 잘 들었는지 목사님이 물어볼게요. 자, 바울은 감옥에서 누구에게 편지를 썼나요? 짜잔! 첫 번째 디모데, 두 번째 왕. 정답 하면 하나, 둘, 셋 한번 외쳐주세요. 하나, 둘, 셋! 디모데에게 편지를 썼죠? 잘했어요. 자, 바울이 디모데에게 부탁한 것은 무엇이었을까요? 감옥에서 부탁한 게 뭐였죠? 그렇죠. 하나님의 복음을 전하는 일이었어요. 자,
하나님의 복음을 전하는 일이었고요. 자, 그렇다면 디모데처럼 충성된 사람의 모습, 하나님께 충성된 사람의 모습은 어떤 모습일까요? 자, 보면 하나님 예배를 드릴 때 하나님의 말씀을 잘 듣는, 귀담아 듣는 친구들의 모습이 보이고요. 또 말씀을 다른 사람들에게 전하는 친구들의 모습도 보이네요. 우리 희망숲 친구들도 디모데처럼 하나님께 충성된 사람들이 되었으면 좋겠어요. 우리 같이 한번 큰 소리로 읽어볼까요? 시작! 하나님은 충성된 사람을 기뻐하세요. 뭐라고요? 하나님은 충성된 사람들을 기뻐하세요. 목사님이 기도할게요. 사랑하는 하나님, 우리가 예수님을 믿는다고 말하면서도 예수님께만 충성하지 않는 사람들이 많이 있습니다. 우리 희망숲 친구들은 디모데처럼 예수님께만 충성하고 예수님의 말씀에 귀를 기울이고 또 예수님을 전하며 살아가는 충성된 하나님의 사람들이 되게 해주세요. 그래서 우리 하나님을 기쁘시게 드리는 멋진 친구들이 되게 해주세요. 감사드리며 예수님의 이름으로 기도드립니다. 아멘. 우리 희망숲 친구들 다음 주에 다시 만나요.